আইজ করে দেখিলি। আইজ করে মারিও লই। মারিলিতাম। ওরা শিখাইও লইতাম। আইজ শিখাইমু হেরে। শিখিয়া জাগা দখল। কুকুরে, আইজ শিখাইমু জাগা দখল। এই, বিক্রম নি? ওই, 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 শুন, কিতা হইছে? হুনাউনির সময় নাই। না, শুনি যা, শুনি যা। হুনাউনির সময় নাই। শুনি যা। আরে, হেগে আমার জাগা দখল, অখন হেগে জাগা দখল করছে তো। দেখি ভাই, দেখমু, দেখিলে, দেখমু নে। আরে, ইগুরে মারিলিতাম আইজ। ইগু মারিলিতে আবার। ওগুয়ে বুলে আমার জাগা আইল চাইল ভাঙি কার তো ক্ষমতা? ইওর ক্ষেত নি তো। তুমি কইরায় আবার, অখন চলে যাই। ও ভাই, না, না, জাগা নের গিয়া, জাগা নের গিয়া তো। শুনিতে, কিতা হইছে? শুনতাম তো, কায় জাগা নের গিয়া। আরে, ওগুয়ে বুলে আইল বুল ভাঙিয়া, কিতা করিলার। কিতা করতাম বা? আইল কাছা দিতাম নি না, বেড়গু ঠিক করতাম। যে রোদ উঠছে, তো চেয়ার দাঁড়াইয়া বেড় খান্তা দিলাই। হোক না। পরে গিয়া আইল কাছা দিমু, একটু ঠান্ডা। বেড় খান দিতাম নি না আইল কাছা দিতাম। বেড় ইখানও তো ভাঙি গেছে, ইখানও থুড়া একটু দিলাইলে মনে হয় ঠিক আছে। আর যে রোদ উঠছে, তো ছিয়া অইলে মনে হয় ভালা অইবো। ই রোদির মধ্যে বেড় খান্তাও দিলাই আগে, বাদে দিমু আইল কাছা। কুদাল খান অনো থইয়া থাকুক। ও মুগইরে গু থইছিলাম তো, ওই থইলাম মুগইরে। ও তো, ও কাইলকে বেড় দিয়া থইয়া গেলাম, মুগইরে গু পাই না দেখি। তা ওই থইলাম। ও, ওই থইলাম, অনো তো থইলাম। তো সময়র কালো কিচ্ছু মিলে না। থইলাম তো অনো কই। ওই দেখো না, অনো তো রাখি দিছে। দেখো, মাইনষে যে কয়, বগলো দা থইয়া আর জঙ্গলো তুকানি, অতাও আমার দশা। যাও। কাম করি, অনো তালু উলু জ্বালাইলা। তাহলে অনো রাখি। ও থাকুক। এর ইগু তো আমার জাগাত তো দিয়ার নাই। আর আমার জাগা। এ আইছো। আপ দেখি। তবু আমার জাগা। দিলাই। এরপরে দেখা যাইব। ঠিকঠাক করিলাই। নাইলে গরু ছাগলে আইয়া তো ধান উন খাইলিব। ঠিক আছে। দূরো। চপ্পল ইখানো লইয়া যাইয়ার গিনি দেখো। হইছে তো। পাক্কা তো উপরে উঠাই। একটু জল খাইয়া আইয়া। বাদে আইয়া দিমুনে। গলা উলা শুকাইলিছে। দূরো। থাকউক না। খাইলিতাম মজা করে। খাইলাম রে বাবা, তারা আইজ করে নি। খাইলাম। আইজ করে মারি গুলে। আইছি নি। আইজ আর রাখতাম না, জিন্দা রাখতাম না করে। জল তো খাইলাম, তো আরাম মিলছে। একটু কাজ করিলাই। এই বেটা। এই, হুনবেন নি? ও, কিতা? বেড় দেওয়া বন্ধ কর, তুই আমার খেতো কিতা বেড় দিতে? এই বেটা, বন্ধ কর, তুই কার ইয়ত দিরে? কিতা হইছে বা? কিতা হইছে? তোর জাগা কোন বায়? তুই মারস কোন বায়? হ্যাঁ, তোর জাগা তো নিচের দিকে বেটা। আমার জাগা। নিচের দিকে জাগা বেটা। আমার জাগা দিয়ে তো কোন আইছি। তুই বন্ধ কর কইছি, বন্ধ করতে হইব। না। বন্ধ কর তুই। বন্ধ করতাম না। করতে না? না। বন্ধ কর কইছি তোরে। বন্ধ করতাম না। বন্ধ করতাম না। কেনে করতে না তুই? আরে বিকাশ কাকায় গতদিন মাপিয়া গেছইন, ওদিকে আমার জাগা। বিকাশ কাকায় তোরে ওবায় দিছিল না তো, তলে বায়দি কইছিল, আরে তুই ওবায়, উপরে বায়দি দিছিল। ওবায় দিছে। বিকাশ কাকায় কইছিল নি? হয়। হ্যাঁ? হয়। কাকা আইলে পরে দেখ। ওই তো না, আইলে পরে দেখ। তুই বন্ধ কর না, কইছি, না, বন্ধ করতাম না। কাকা আইলে পরে দেখ। বন্ধ করতাম না আমি। না, তুই বন্ধ কর। বন্ধ কর। বিকাশ কাকা আইলে পরে গিয়া মাতমু হকলতা, চল তুই বন্ধ কর, বন্ধ কর। ওলাও নি মাত। ওলাও মাত। হ্যাঁ? ওলাও মাত। চল, যাইতাম। চল, চল। বিকাশ কাকার বাড়ি। চল। চল। থাক। চল। এক ইঞ্চি দিলা নাই কি আমি? আমিও যেখানে মারছি, মারছি, মারছি। দেখমু কিতা করি লাগে। কত বড় সাহস সে। মাফ দেওয়ার বড় রাত কাট। মুগই রাখতে কি তোর দিছে? কেমনে জাগা নে দেখিলে আমিও ছাড়তাম না। বিকাশ কাকা না। হানো বিকাশ কাকা, আইজ দেখিলিতাম। আমি বিকাশ কাকা, তোমার বিকাশ কাকা দেখাইমু। আমিও ছাড়তাম না। কেউ না, আয়ো না। দেখলাম, ও একটা গুন্ডা গুন্ডা সিঙ্গল। গুন্ডার লাগি আয় না। লাগি থাকতে পারে। খুঁটি মারছি তো, ও 1 ইঞ্চি উঠাইতাম। আমিও ছাড়তাম, আমিও তোমার এই, এই, 1 ইঞ্চি দিতাম। এই, দাও, দাও, কিতা অইছে, কিতা অইছে? মাইর খুনি এরা নাকি? দেখছো নি? ও দেখলায় নি? কইছলাম যে বেড় দেওয়াত আছলো, বেড়ও তো দের, আমার জাগাত বেড় দিলার। দিছি তো। আমার জাগাত বেড় দিলার। কিলা অইলো কও? এদিন বিকাশ কাকায় ফুটা টানিয়া, ফিতা টানিয়া দিয়া গেলা একখানো। ইনো জমিন, ইনো টিলা, হে গিয়া দেয় হনো। ইলা অইলো নি কওছেন? তুমি কইছলা গিয়া দেখি আইতা, ও ওটা দেখি গিয়া। জানে কইছলো করে মরিয়া যাইতাম গুন্ডা। কস, কিতা কস? কিতা কইছ? কিতা কস? এই, এই, কিতা কইছে স্যার? কিতা কইছে স্যার? ওই তো। হেই, মানুষ তো লাগে না নি। আমি যদি কইছি তুমরারে, দাঁড়াইতা শুনতায় তুমরা। তুমরা যেমন দিও গিয়া একটা একটা মারামারি লাগাইছো, মাইর খাইল দেয় যেমন একটা একটা লাগাইছো। বুঝতাম তো আগে কিতা আইনো ই অইছে। কিতা কইতাম? কিতা ইয়ে করতাম? দেখরায় নি, হে কিতা করে? আমার জাগা অই তো আমি খুঁটা মারছি। আমারে গিয়া হে ধমক দেখায়। কোন আনো জাগা মতো দিছে, যেন জাগা দেওয়ার উনো দিছে না। এটা কে মাপিয়া দিছলা জাগা? ও, এ জানে কে মাপিয়া দিছে। বিকাশ কাকায় মাপিয়া দিছলা। আচ্ছা, চলো বিকাশ কাকার কাছে যাইমু। ওখানে আও, ওখানে একটু বইয়া আগে ঠান্ডা মতো কথা বুঝিলাই। ও বিক্রম, কিতা অইছে? ও যাই। শুনো দে, ইনো তো তিনজন, চাইরজন বেটার জাগা আছে, হক্কলর জাগাও তো আছে। মুরব্বি হিসাবে তো আমরা বিকাশ কাকারে নিতাম, যেন জাগা কেমনে অইছে। কাকায় দিয়া গেলা, ঠিক করিয়া দিয়া গেলা। হে তো হউ জাগা ফালাইয়া আরো 2 ইঞ্চি, 3 ইঞ্চি জাগা ঢুকাই। হে তো 2-3 আত জাগা ঢুকাইয়া বের মারে। অখন কও, ও আগে আওয়ার সময় যে পাইছলায় যেন তুমি তো লপুয়ে কইছলো আমারে। ও আমার জাগাত কিতা বের দিরাম নে? কইলাম, "না, আমি কেনে বের দিতাম?" তে কইলো, "স্বপনে দেখি তুমার জাগাত বের মারিছে।" ও আইলাম, যাওয়ার সময় দেখলায় তুমি। কইলাম, "ও দেখলাম, অখন কও কিতা কথা?" কিতা বা স্বপন, কিতা শুনিয়া? কিতা শুনতা? আমার, এর কথা কিতা? আমার জাগাত আমি বেড়া দিয়া, আমার জাগাত আমি খুঁটা মারছি। হে কর ইতা, তার কথা কিতা অইলে অইবো নি ইতা? তার কথা অইবো নি? অইতো না। কয় বিকাশ কাকায় মাপিয়া দিয়া গেছে। ইয়া বিকাশ কাকায় যেবায় মাপছইন, অবায় খুঁটা মারছি আমি। হে কয় তার জাগাত বুলে মারি দিছি। তার তো 1 ইঞ্চিও নিছি না আমি। বুঝছি রে, বুঝছি। তা তুমরার তো বউত জঞ্জাল আছে। বিকাশ কাকা ছাড়া শেষ অইতো না ইতা। বিকাশ কাকারে লইয়া শেষ করতে লাগবো। কাম করো, তুমরা পাও আত ধইয়া আর অউ লামা টিল্লাত আও। ইনোর মাঝে হকলেউ বইন। আর বাতাস উতাস আছে, বইমু গরমর মাঝে, বইয়া মাত কথা মাতিমু। যাও, বিকাশ কাকারেও লইয়া আইমু। তো অনো সমাধান অইযিবো কথা, বিকাশ কাকা সহ। যাও। আচ্ছা, আচ্ছা, ঠিক আছে, অইবো। ওরা সমাধান, সমস্যার সমাধান করো, নাইলে তো তার মাথা আমি আইজ না, বিক্রম, তুমিও যাও। ঠিক আছে। আমরা বিকাশ কাকারে লইয়া আইমু আমি। ঠিক আছে, ঠিক আছে। যাও, যাও। আচ্ছা। আইও, জলদি আইও, আধা ঘন্টা আইও। অয়। ইতার লাগি মাততে মাততে আমার বাঁশও বার করা অইলো না। শুনতে আইজ আর বাঁশও বার অইতো না। আর তারে লইয়া ওটা সমাধান খান করিয়া দেই। বিকাশ কাকারে তো কইয়া আইলাম, আইরা নাকি জানি। ইতা তো আইবা। ও, মনে হয় আইরা বিকাশ কাকা, দেখা যার তোমার। আইরা, ইতাও আইরা। আইরা। ও, বই যাও, বা টিল্লা বায় বও। ও, গরমর দিন আর। ও, গরম রে। বও, বও। তোমার ইতা কমছে না নি অখন? আর কইস না, আর কইস না। এক তো গরম, এর মধ্যে ডাক্তারে যেটা ওষুধ দেয়, ইটা কুনটা কাম করে না। ও, হায় রে, হায় রে, হায়। ও, কত, ইটা দেখি আইন না রে। আইরা, আইরা। দেখেন, ও, কিতা এমন দরবার করলাম, মাইর টাইর করিয়া দরবার। লাটালাটি, ইটা তো ভালা লাগে না। আই রে। ইটা বে, ইটা দেখি এবো আইর না। ইটা তো বুঝতা বেটা, ইটা তো এবো আইর না। আই যিবার তো কথা ইটা। খানো দেখাই। আইবা, ও দেখা যায়, ওই গো, লাগে তো বিক্রম মনে হয়। আর আইবা, দুনোটাউ আইবা। ও, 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 আইছে, বিক্রম আইছে। বও, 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 বা, বও, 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 ও, ও, আর দেখি আর। আর, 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 ও, দূরে দেখা যাচ্ছে। আর, ও তো আইছে। আও। আইও, বও, তোমরার লাগি। আও, আও, বও, বও না, বও। কিতা এমন ঝামেলা তোমরার দরকার? বও, আরে, ইতা বও, কইয়া। মাথা ঠান্ডা করো রে বাবা, মাথা ঠান্ডা করো। কিতা রে, তোমরার কিতা আরম্ভ অইছে এই গরমর মধ্যে? সেদিন তোমরারে জাগা ওখান বাটিয়া দিয়া আইলাম। তেউ দেখি তোমরা দরবার কররায়। ইটা তো ভালা না। ও আমার পিছনে কইলো, আইয়া আর ইয়া। বলে, "ইটা আমরা দরবার রাখতে নিতে। এগুলো বেড়া হবায় নাকি, এগুলো হবায় হামাই নাকি, কিতা, কিতা?" আমি তোমরারে অনো কুটা মারতে তোরে কইছি, অনো, অনো। ও অনো দিলাম, অনো দিলাম। তুই তো কুটা মারলে, কিতা ওটা দরবার হইলো, কিতা ঘটনা? কখন কি ওখানে? তোমরা একটু একটু করে কইতায় কিন্তু। পয়লা কাকা, কিতা কইতাম, সেদিন তো দিয়া আইলা আপনে, ঠিক করিয়াও দিয়া আইলা, দিলামও খুঁটি। ও বাড়ির লুবুয়ে কইছে, "গিয়া দেখো তোমার জমিনো কে জানি খুঁটা মারের।" গিয়া দেখি হে বেড় দিলাইছে, 3-4 আত ঢুকাইয়া আমার বেড় দিলাইছে। ইতা কিলা অইবো কওছেন? কিতা করলে বেটা? ইতা কিতা করলে তুই? কওছেন কিতা করলে? হে কিতা কয় আর তুই কিতা করলে? কওছেন কিতা করলে? মাত অইছে কি আর বা? ও নিচে খেত তো, খেতো নিচে ফের। আর ও একটু খেতর উপরে দিয়া দিলাইছলাম বেড়া। তাও পুরা দিছি না, অর্ধেক অইছে। হে গিয়া লাগাইছে হাল্লা চিৎকার, মাইর দৌড়। ও অতখান অইছে। উবা, উবা, উবা। অনো তো হকল বেড়া দরবার লাগাইলে তুমি। তোরে কইলাম তুই ওবা নিচে দিকে নিচে, তুই ইখান ছাড়িয়া ইবা দিকে না। অনো তো দরবার লাগছে। না কিতা? বাবা, তুমি কিতা কও? অনো তো দেখা, তোরে আমি, ওবা তোর শেখ, শেখ লইয়া ওবা দিচ্ছে। তুই ভাই উপরে তো চিল্লাবাজি কেনে? আরে, আমি চিন্তা করলাম, ফেকে দিয়া যাইতাম, একটু ফেকর থাকি একটু এক হাত উপরে দিছি। খেতর আইলর জাগা, একটু এক ভাঙ্গিও তো যাই গিয়া। এর লাগি দিলাম একটু উপরে দিয়া। এই, বন্ধ কর, বন্ধ কর, তোর ইখান বন্ধ কর। বুঝছি। তোর যদি ইবা গাড়াবাজি তুই করতে পারস না, তুই ইবা, ইবা, ইবা করতে পারস না। কত উদ্দেশ্য লইয়া ইখান দরবার লাগে। তুই, তে তো ইবা আমার যদি বেড়া না দেওয়ার অয়, বেটা, তোরে আমি একটু মাতিয়াও দিয়া দিলাম, কইলাম। ইবা এই যে আগর বাগান, ইবা এই যে আরেক বেটার খেত। তোরে আমি দিলামও ওবা যে একটু সুজা করে দিতে। তে তো তুই লাই লাই খালি আগাইলে ওবা। ঠিক না? আর এর মধ্যে এই যে গরম পড়ছে, যা গরম, কেমনে মানুষে খাইতো, বাঁচতো, চলতো, ওটা। তুই তো খালি এখন খালি দরবারও ধান্দা তো আছে। রাখো, রাখো, শুনো। ইনো তো আরো মানুষর জাগা আছে বা। শুনো, বেড়া ইলাখান অয় না। মনুষ্যে কুনু বেড়া ইলা দেওয়া নাই। ইনো কুয়া এগু আছে, ওবার জমিন আছে, ওবার আগর বাগান আছে, ইবার আছে পুষ্কুনি, বুঝছো? ও আগর বাগানর লগে এখান নালা আছে, ও নালার লগে দিকে তোমারে কইছিলাম, ওই যে টিলার ফেটনা ফেটনা বেড়া সুজা করে দিতাম, বুঝছো? ইলা দরবার জ্ঞান করিও না, মানুষ শুনাইও না, শুনাইলে মামলা মকদ্দমা তো যাইবা দরকার নাই, মানুষও শুনানোর দরকার নাই, আশা আশি করবো, মানুষে খারাপ করবো। বুঝলে নি বা? গয়, গয়, ইটাও তো কইলাম। আমি তো নাইলে করলাম না। জাগাত হে যখন 3-4 আত উঠাই দিছে, তে না আমি চিল্লাইলাম, নাইলে তো আমি চিল্লানির দরকার নাই। সবটা হলো, তুমি যদি বেড়া দিছো, ঠিক আছে, ওখান খুলিয়া তোমার সুজা করি লইও। ও নালার ফাড়ে ফাড়ে নিও। তোমার ইবা উঠার দরকার নাই। আর মনে করো যদি তুমি যাই নাই, শুকনা ইয়েতে, এটা দরকার নাই। দুজনে মিলিয়া বলে সুন্দরভাবে থাকো, মানুষ আসানি যায় না। এটা খুব লজ্জা শরম। বুঝছো নি কিতা কইছি? তুমি বুঝছি, বুঝছি। বুঝছো? এক কাম করো, তুমি বেড়াখান তুলিয়া ঠিক করি লইও। আর তুমিও রে বা মনে কিছু নিও না, রাগ করিও। বুঝছো নি কিতা কইছি? বুঝছি। আচ্ছা, তোমরা উঠো। আচ্ছা, অইব। আচ্ছা, বিকাশ কাকা, অখন আরেকখান কই আমি। অখন তারার তো মন খালাখালি অইছে না নি একটা, দুইজনর মাঝে। অখন তারা দুইজনরে আমরা মিলাইয়া দিলাই। তোমরা দুইজন উঠো বা। অয়, উঠো বা, উঠো। অখন আমরা খুলাখুলি দেও। খুলাখুলি করো, কেউ বুঝবো, কথা শেষ। আর তা মনে রাখিও না। না, মনে রাখিও না। ওই, শেষ, শেষ, শেষ।